시작된 거야? 엄마 어디 있어요 고양이? 풍선의 집? 응? 어디 갔지? 내려. 어디 있지? 방 된 거야 지금? 안녕하세요. 뭐? 아니야 아무도 없는데. 아무도 없어? 다 어디 갔어? 엄마도 좀 같이 좀 찾아봐. 나는 안 된다니까. 어딨어? 내가 말했잖아 둘이 살 수 있으면 하라고. 응. 아빠 어딨지? 없어. 아니야, 잘 찾아보면 있을 거야. 두 마리만 찾아보자. 아유 빠밤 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 빠밤. 여기인데. 빨리 삼촌들이 나타나야 삼촌들도 같이 찾아주는데. 서아야 여기 있어. 하고 이렇게 찾아줘야 되는데. 우리 셋이만 찾고 있어서 너무 힘들어. 저기 있대. 어디? CNS 삼촌이 저기 있다 저기 있어라고 했어. 안녕하신가. 저기가 어디야? 저기가 어딘데요? 아저 티켓박스 3번 써 있는 거 고양이 위로 쭉 올라오다 보면 귀퉁이에 머리만 살짝 보여. 티켓 박스가 어디 있는데? 3번 써 있는 티켓박스. 왼쪽으로 쭉 따라 올라가 봐. 봐봐. 자. 마우스도 완전 뒤져. 오빠 마우스 봐봐. 왜? 뭘 왜야? 마우스를 거꾸로 잡고 있구먼. 그럴 수도 있지. 아니 오빠가 봐줘야지. 자, 여기서 여기 아니 3번 티켓박스. 3번 티켓 박스 이거 3. 아니 그거는 고양이가 3마리 남았다는 거고 3번 3이라고 써있는 티켓박스 있잖아. 이거 그래 거기 왼쪽 따라 쭉 올라가 보라고. 쭉 지나가면 어떻게? 여기 있다. 우와. 자, 이제 한 마리만 돼. 한 마리만 찾으면 돼. 두 마리. 한 마리. 저쪽 한 오른쪽은 마리? 화면에는 아예 가려져 있어서 둘밖에 못 보거든. 어디 거기는 있어? 알아서 해결해야 돼. 어디 만약에 그쪽에 있지? 있는 거. 엄마 어디 있어요? 엄마가 알려주세요. 엄마는 어. 찾는 중이야. 이건 뭐지? 서아가 꼬닥이 삼촌 찾아주세요. 해줘. 꼬다기 삼촌 찾아주세요. 왠지 둘 화면에 가려져 있는 데 있을 것 같은데. 저기는 저기 쓰였어. 꼬다기 삼촌. 저기 저기는 저기 저거 쓰였어. 눌러봐. 저거 힌트 읽어. 저기는 저기 왼쪽 쓰였어. 위에. 이거? 어. 서 요거 눌러봐. 눌러봐. 아니다 그거 힌트 아니다. 2마리 남았는데. 뭐야? 다시 플레이. 이거 누르면 돼? 여기 할머니. 서 2마리 남았어. 2마리. 그러니까 화면 크게 해서 보라니까. 어디 조그만한 있는데? 거는 못 찾는다니까. 휠로 돌려서 줌한 다음에 어디 있는데? 그다음에 움직여가면서 찾- 여기서 찾아보자 이제. 여기. 마우스 잠깐 아빠한테 주고. 여기 있다. 여기 있다. 여기 클릭. 마지막. 했다. 하나 남았어. 하나. 여기 꽉 잡아. 줌을 안 하면은 못 마우스 찾는. 꽉 잡아. 하나 남았다. 어디지 마지막? 못 찾겠으면 저거 전부 누르면은 아마 알려줄 거야. 전구가 어디지? 전구가 어디 있어? 맨 밑에. 스프군을 정말 서야 해. 서아 전구 찾아봐. 전구? 아직도 못 찾았어? 여기 있다. 전구. 이거 누르면 그냥 저기에 있대. 그럼 줌해서 저쪽으로. 요거 같은데 서아야? 요거? 그래? 됐다. 나 더 할래. 한 번만 더 해? 뭐 누르면 돼? 더 하려면? ESC 누르고. 응. ESC 누르고. 아니 저 위에 나가기 있다 고양이. 그다음에 그 밑에 거 왼쪽에 지금 초록색 그 밑에 거 눌러. 그다음에 설치해. 그냥 설치해.
이번에 서호가 다 찾을 수 있어? 응. 그 다음에 플레이 눌러. 그 다음에 톱니바퀴 눌러. 그 다음에 휴지통 한 개. 자, 시작. 우리랑 걸어가고. 아니 근데 삼촌들하고 얘기하고 놀래니까 이것만 하면 음악 소리 좀 줄여달라. 음악 소리? 자 마우스 그렇게 돌려서 잡는 거 아니야. 음악 소리 어떻게 줄여? 아유. 이거? 다 반절로. 음악 소리가 어떻게인데? 음악 소리 어떻게 나? 됐어. 아빠 여기 고양 우리랑 걸어가고 있어. 엄마 여기 봐. 요거 누르면 돼. 짜잔. 야 오잉. 여기 있대 여기 있자. 아니 여기 짜잔. 가는 거. 아이 내가 한다고 했잖아. 알았어, 네가 해. 여기 있고 자전거에. 여기 요만한 거. 서야, 녹차 먹기 삼촌이 서하다 그랬어. 뭐야? 서하다. 인사 한번 해줘서. 안녕. 여기 먹어. 안녕. 안녕. 아유. 뭐야 했다 뭐야. 고양이 고기래. 고양이 있고. 안녕. 서 여기 뭐라고? 녹차 먹기 삼촌이 뭐라고 써놨어? 음악 소리 좀 줄여주세요. 여기 뭐라고 써 있었어요? 여기? 여기? 고양이 그 밑에. 고양이 스프 보세요. 그 밑에. 이모부 잘생겼어요. 그치. 이모부가 아빠야. 아빠 잘생겼대. 그치. 서야 아빠 잘생겼어. 못생겼어? 잘생겼다. 그치. 응. 아빠도 알아. 자, 여기 있잖아. 짠. 이번엔 다른. 여기는 놀이동산이 아니야? 여기? 여기 워터파크 같은데? 그런가? 응. 그러네 맞아. 이렇게 잡고. 아니 차. 차. 그리고 여기도. 아빠 내가 오잉 우리랑 담겨 있잖아. 맞아. 누워 있다. 잘 찾는데 또 어디 있어? 여기 맞았어. 집 안에. 집 안에. 오잉? 이건 고양인가? 응, 맞아. 밑에도 있네. 밑에? 거기. 그러네. 왜 안 눌러졌어? 수영에서 수건이 보이네. 고양이 수건. 꼬닥 삼촌이 알려줬어. 뭐라고 했지? 누여 전박기신 채팅 그 위에 거. 바퀴에 있어서 와요. 바퀴에 있대. 여기 있다. 와. 자, 고맙습니다 해야지. 고맙습니다. 또 어디 있지? 아유 삼촌 나 알아요. 그만 좀 해요. 그만 좀 해. 너 방금 고맙다고 하지 않았어? 또 어디 있어? 차 밑에래. 응. 차 밑에. 아유 차 밑에가 어디 있는데요? 여기 있구나. 이게 차 밑에래. 알았어. 아유 그만 좀 알려주면 좋겠다. 왜? 나 알아서. 서아가 잘 못 찾고 있는 것 같으니까 삼촌들이 알려주는 거야. 알지. 알았어래. 조용히 있어. 삼촌 여기 삐졌다. 왜? 서아가 그만 알려달라고 그래서 꼬닥이 삼촌이 삐졌나 봐. 어떡하지?
뭐라고 있어? 봐봐, 알았어. 조용히 있을게. 흑흑흑 하면서 울고 있잖아. 여기 보라색? 응. 보라색이 삼촌이야? 응. 알았어요. 알려주세요. 다시 알려달래요. 그래서 강에 5마리나 있대. 강에 가서 아니나? 응. 진짜? 응. 한 마리. 여기 잡고. 한 마리. 아니. 두 마리, 한 마리. 네 마리, 5마리. 우와. 여기 또 있네? 아니 소화 가고 싶어. 그래, 한번 찾아봐. 잠깐만. 아빠 나 뭔가 봤어. 여기 우리의 맞아. 미클레가 안 돼? 오리인가 봐. 고양이가 아니라. 또 어디 있을까? 아유, 삼촌 강에 4마리나 있잖아요. 아, 옷다리. 또 어디 있어? 여기. 뭐야 이거 고양이 아니야? 고양이 맞아. 근데 왜 노란색이 안 나와? 이거 눌러. 이쪽 게 아니라 이쪽 거 눌러야 돼. 이거 그거 누르면 돼. 그렇지. 이제 이것도 한번 해보자. 이거는 오리 같은데? 오리인가 봐. 이거는 고양이가 아니라. 여기. 아유. 진짜. 꼬다기 삼촌이 뭐라고 써 있었어? 어린이도 혼수 못 참는구나. 소아 무서워요. 응. 왜? 소 안 무서운데. 그치? 서 안 무서워? 교환님이랑 반대로 알려줘도 뭐라고 하는구나. 꼬다기 삼촌이 서아한테 알려줬는데 서아가 뭐라고 했잖아. 감벽에 한 마리나 있대. 강 벽에 한 마리 있대. 여기? 맞다. 그건 다르겠지. 강 벽 여기. 여기 뿅. 잡아. 이제 채팅이라 게임을 안 하고 있어. 삼촌 꼬다기 삼촌 감사합니다. 너 갑자기 왜 감사하다고 그래 갑자기? 근데 대리 방송 이대로 괜찮은가래? 서아 대리방송이 뭐야? 몰라. 서아가 대신 엄마 대신 방송하고 있잖아, 그렇지? 알려줘도 뭐라고 하는? 이렇게 된 거 프로필 바꿔줘래. 감벽에 한 마리 있대. 이게 강 벽에 서아 이게 강이잖아. 응, 여기 옆에가 벽이지. 이걸 강벽이라고 그래. 응. 그래서 여기 한 마리 찾았지? 여기도 한 마리 있다. 아유 참. 얘 계속 내 손 치워. 삼촌벌레 강에 5마리, 그럼 아까 이거 6마리야. 우리 웬 삼촌들하고 이야기해서. 오리였어? 우리 위엔 오리였대. 서아 이거 아빠가 이거 하고 있으니까 서아 삼촌들이랑 대화해. 아닌데. 삼촌들한테 오늘 갔다 온데 얼마나 재밌었는지 좀 얘기해줘봐. 서- 뭐 했는지. 서아 우리 오늘 어디 갔다 왔지? 어린이 박물관 우리 어린이 박물관에서 뭐 했어? 공룡 봤어. 공룡 어땠어? 너무 무서웠어.
공룡 서아 좋아하잖아. 왜 무서웠어? 아빠 공룡 보고 울었어? 아니? 그러면? 아빠한테 무서워야 하고 했어. 근데 아빠한테 안겨 있었어? 응. 거기 공룡 울음소리가 엄청 무섭더라고. 밖에서부터 막 이런 소리 나가지고. 그래서 아빠 다리에 매달렸어? 아니? 안 왔어. 그냥 안겨 있었어? 응. 근데 용기 내서 들어갔어? 아니면 밖에 있었어? 응, 용기 내서 들어갔어. 들어갔어? 말하면서 왜 이렇게 잘해? 용기 내서 들어갔더니 어땠어? 공룡들이? 조금만 무서웠어. 우리가 안 무서웠어? 응, 근데 울음소리는 무서웠더라. 응. 그리고 또 뭐 했어? 가서 블럭 놀았어. 그리고 생일 축하했어. 생일 축하하고 그런 거 있어? 응. 여기 생일 축하하는 블럭이 있더라. 아유, 참. 너 왜 자꾸 아빠 손 치워? 수학 알거든. 와, 귀여워. 아춤. 오. 에이, 서아 점심 먹었니? 아니? 점심 안 먹었어? 오. 너 점심 안 먹였어? 먹었잖아. 언니, 너 뭐 먹었어? 점심 때. 국도. 근데 왜 안 먹었다 그래? 아니, 어. 나 점심 때 뭐 먹었더라? 방금 국수 먹었대며. 아니, 그거 말고 오늘 태어나서 처음으로 먹은 거 있잖아. 교에서 핫도그. 맞아. 핫도그를 왜 처음 먹어? 수아 핫도그 먹어봤어? 언제? 난 먹었지. 수아 처음 먹어본다며. 그전에는 빵만도 먹고 왜 서울대공원 갔을 때도 핫도그 먹었잖아요. 서아. 핫도그 언제 먹었지? 서울대공원 갔을 때 핫도그 먹을 때 서로 맨 처음에 빵만 안 먹는다고 해서 이거 케첩 바른 빵이라고 해서 빵만 먹어본 다음에 안에 햄 보고 햄도 먹고 그랬잖아요. 아 그래? 근데 수아가 처음 먹어본데 하나 다 먹었어. 오잉? 아니야, 나 2개나 먹었어. 핫도그 2개나 먹었어? 3개나 했어. 핫도그. 아니 핫도그를 4등분으로 잘라주셨는데 그거 다 먹었어. 그거 다 먹고 국수도 먹었지. 응. 근데 밖에서 아빠가 유튜브도 보여주더라. 말하면 어떡해. 밖에서 유튜브를 봤다고? 아니, 아빠가 보여줬어. 아빠가 유튜브를 보여줬어? 응. 언제 봤지? 수아 밥 안 먹었어. 그 대신 핫도그를 먹었거든. 어머 그러면 밥도 안 먹었는데 유튜브도 보고 2개나 잘못한 거 아니야? 밥도 안 먹고 유튜브도 보고? 엄마, 난 몰라. 엄마, 이거 혼나는 말 아니야? 혼나는 거 맞아 아니야? 맞아. 잘못한 거지 서아. 상사야. 맞아. 밥도 안 먹었는데 응. 유튜브는 보고. 엄마, 수아, 혼낼 밥- 것 같아서 수아, 걱정이야. 수아 밥 다 먹고 아빠 밥 다 먹는 거 기다리는 동안 유튜브 본 거잖아. 수아 밥 먹었어. 어떤 거? 어떤 밥? 핫도그 밥. 핫도그. 핫도그가 어떻게 밥이야? 핫도그 간식이지. 거짓말 하려나 간식 3개나 뭐 먹었어? 핫도그랑 앞에 먹었어. 사탕이랑 말두. 최고지 아빠. 엄마, 아빠 말두도 먹었어요? 아빠 최고. 아니, 젤리.
거기다 젤리도 먹었다고? 그치만 사실은 젤리가 많이 줘. 그러면 사탕이랑 사탕이랑 마이쮸랑 핫도그랑 3개나 먹은 거야? 응. 오늘 간식 다 먹었네? 그러니까 나 오늘 간식 그만 먹을 거야. 진짜 이따가 갑자기 과자가 먹고 싶다 그러더니 알았어. 하면 안 돼? 아니야. 알았어. 그래서 굴뚝냥이가 있대. 굴뚝냥이가 어디 있는데? 굴뚝에 고양이가 있대. 우와 진짜 굴뚝이 옆에 있네. 그리고 시계탑에도 고양이. 아니 여기 봐. 이건 눌러도 돼. 그건 아니야. 그래서 시계탑에도 고양이. 시계탑? 시계탑에도 고양이가 2마리가 3마리나 있는데 4마리 5마리 있는데 시계탑에만? 아빠 여기 봐. 그 시계탑에. 한 마리밖에 없네. 아니 종탑. 종탑? 종탑 꼭대기에 한 마리 있고, 꼭대기에 있고, 그 아래에 한 마리 더 있고. 마우스 좀 잡아줘. 자, 아니 누를 때 힘을 주니까 벗어나잖아. 그러니까 누를 때 마우스를 잡아줘. 안 흔들리게. 이거 또 어딨지? 오빠가 움직이지 말고 야, 서아가 움직이기 그건 아니야. 때문에. 계단이야? 계란? 얘봐 또 치는 것 봐. 그러니까 움직일 땐 서아가 하게 하고 누를 때 서아가 어딨어? 흔들리니까 그때 잡아줘. 어디 있는데 고양이? 굴뚝냥이 잡았다. 그거 꼬다기 삼촌이 알려준 거야. 여기 사진이. 어떻게 찾았어? 아빠도 몰랐는데. 무지개냥이도 있대. 무지개냥이? 자, 어디? 빨주노초 파남보 밑에 고양이가 있는데? 무지개냥이. 안 보여. 무지개를 찾아봐, 무지개. 여기 있다. 무지개냥이? 요거도 있는데? 엄마, 근데 여기에 여기 꽃바구니 냥이가 있대. 꽃바구니냥이? 여기 또 삼촌이 안녕 한다. 봐봐, 여기 꽃바구니 냥이. 꽃바구니냥이. 자, 여기 삼촌이 또 안녕했어. 여기 삼촌 안녕. 어떤 삼촌인지 한번 읽어봐봐. 꽃냥이 왜 지나갔지? 자, 서아 안녕이라고 한 삼촌 읽어봐. 서아 안녕. 옆에 뭐라고 써 있어 영어? J O R C I S O M. 와우 잘했어. 서아 녹차 삼촌 간대 안녕해줘. 안녕. 크빵 서봐. 이봐. 서바가 서아 빠이빠이, 크바는 크 빠이빠이, 이바는 이모부 빠이빠이라는 뜻이야. 서아는 녹바 하면 녹바. 녹바 바이바이. 응. 어딨지 또? 서아 영어 발음 되게 좋죠. 서아 영어 발음 되게 좋아요. 다른 것도. 서아 사과가 영어로 뭐야? 애플. 원래 아버 이랬는데 친구들이 애플 아니고. 서아 원래 서아는 사과 뭐라고 그랬지? 아빠. 맞아. 우유는? 밀크. 잘했어. 밀크. 이걸 안다니까 이제. 콩글리시를 알아버렸어? 또 어딨지? 사과나무 밑에도 고양이인데. 사과냥이? 그러면 사실은 사과냥이? 오빠 저 다른 마우스. 사과? 흰색 채팅창 있잖아. 이것 봐. 클릭한 다음에 밑에 제일 밑에 갖다 대면은 줄일 수 있잖아. 여기 있어. 이렇게? 그 다음에 또 어딨지? 사과나무. 중앙 꼬다기 엄마! 삼촌이 뭐라고 써있어? 또 알려줬어.
중앙? 어디 있는데? 중앙선양이 도로에 발라당. 중앙선. 도로의 중앙선에 봐봐. 중앙선? 중앙선을 어떻게 알아? 도로에 이게 중앙선이거든. 여기 발라당. 감사합니다. 감사합니다. 여기 풀냥이다. 풀냥이. 여기 또 다른 삼촌이 서 너무 귀엽대. 감사합니다. 여기 풀냥이. 서야, 애기 너무 귀엽다라고 누가 얘기했지? 여기 뭐라고 써있지? 기억. 김. 김옥두. 여기는 애기는 눈길. 이거는 서하. 서하. 안녕하세요. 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 눈하. 이화는 또 어디 있지? 누나인데? 형한데 그리고 맞아. 이모부가 미남이세요. 미남을 생기한 그걸 제대로 보내지. 미남을 쟁취한 그 헐. 서은아 아빠 닮았어. 엄마 닮았어. 삼촌 어딨어요? 알려주세요. 저 말투 그거 뭐야? 어딨어요? 아유 진짜. 시계탑 밑에 벽에 빼꼼냥이네. 진짜로. 빼꼼. 시계탑 옆에 빼꼼하고 보고 있는 고양이가 있어. 여기에. 마우스 같이 나가. 빼꼼. 뭐야? 아니 빼꼼 안 보여. 응. 그러는 빼꼼. 눌러. 어디를 눌러야 해? 나 고양이 한 개 더 봤어. 어딨어? 여기 옷에. 여기? 꼭 가운데. 꼭 가운데. 콩 가운데 어딨어? 여기. 여기? 아니? 여기. 여기도 있니? 여기도 있고. 아빠 나 응. 고양이 한 개 더 하면 봤다? 돼. 아빠 나 잠깐만. 그 마우스 안 돼. 아빠 나 가면 나 고양이 한 개 더 봤다? 어디냐면 근데 이거 길었다. 절벽 위 바로 위에 위장한 고양이가 있대. 절벽 위. 여기 있다. 근데 눈길님이 눈길 삼촌이 응. 종 울리는 곳 옆에 고양이가. 종 울리는 곳 옆에 고양이가. 오잉? 저랑 클릭한 거네. 아빠 17 밑에 풀냥이? 17이 어딨지? 여기 봐봐. 어잉. 17? 종 아래에도 꽃가람 삼촌이 종 아래에도 있대. 중 아래? 종이 여기 있고 아래에 여기 클릭. 근데 17 밑에는 어디 있어요? 이게 아까 17이었을 때를 얘기했던 것 같아. 지금은 13이잖아. 이번에는 또 어디 갔지? 고양아 어디 있어? 해바라기 아래에도 고양이가 있대. 해바라기? 해바라기가 어디 있지? 여기다 해바라기. 이거 해바라기 아래에 고양이가 어디 있을까? 이거 해바라기 아니야? 맞아. 해바라기 아래? 어디 있지? 이게 해바라기 이게 아래잖아. 시계탑 왼쪽에 여기 있다. 근데 클릭. 써봐 클릭. 근데 아빠 근데 고양이는 어디 갔어요? 한 개 더? 2층 창문에 고양이가 있대.
이 집 시계탑 밑에 옥탑방 고양이. 여기 이거 요거 같은데요. 그러네. 아빠 안 가잖아 클릭이. 안 되네. 이것도 아니네. 아빠 사과 저기 눈길 삼촌이 뭐라고 했어? 2층 창문 고양이 아니 그거는 꼬닥 삼촌이 한 거고 눈길 삼촌이. 여기 그 해바라기가 아니라 그 밑에 읽어봐. 밑에. 여기 읽어봐 이거. 사과나무 사이에 고양이 꽃이 왼쪽 나무 꽃집 왼쪽 나무에 있네. 여기 있다. 짜잔. 이제 9마리밖에 안 남았어. 9마리. 삼촌 또 어디 있어요? 알려주세요. 꽃집 서가 9마리 찾으면 된다. 여기 있다 여기. 삼촌 나 이제 8마리만 찾으면 돼. 오른쪽 3시 방향 가지나무 밑에. 여기 있다. 여기. 꾹꾹꾹. 여자가 안고 있는 고양이가 아니었어. 사과나무가 어디죠? 사과나무 찾아봐. 사과나무 풀숲에 있대. 사과나무가 어디 있을까? 사과나무 여기 있잖아. 여기? 여기 있잖아. 여기? 아니? 사과나무 여기 있잖아. 여기 있잖아. 여기. 딸까? 꽃집 2층 창틀. 여기 있다. 2층 창틀? 사실은 고양이 게임을 좋아했구나. 삼촌들이 열심히 엄청 찾아주고 있어. 꽃이 1층 창틀에도 고양이 삼촌들 이렇게 고양이 게임을 열심히 두 번째 강 위에도 있대. 두 번째 강의 두 번째 강이 어딨지? 뭐냐? 여기 있네. 여기 있다. 여기 말고 또 어디 있어? 서아가 찾아봐. 몰라. 찾아보자. 이게 어디 있을까? 다리 위. 풀순냥이 빼꼼. 다리 위. 다리가 어디 있어? 빼꼼. 빼꼼. 봐봐. 여기 꼬작 삼촌이 뭐라고 써있지? 고양이. 여기 뭐라고 써있어? 꼬야? 여기 다리 위. 다리 위. 읽어봐. 다리 위에 벌써 위에 빼꼼냥이. 다리 위에 풀숲에 빼꼼냥이가 어디 있어? 두 번째 강미에도 있어요. 자러 가? 여기 있네. 여기 빼꼼. 아빠 자러 가. 봐봐 저기 자러 가라고 써있잖아. 아유 벌집인가. 집안에 여자가 안고 있는 게 고양이라고? 어디, 집안에 여자가 어디 안고 있지? 옥탑방 여자? 여기 있네. 여기. 클릭. 이제 2마리 남았어. 삼촌 나 이제 2마리만 찾으면 된다요. 이제 단 2마리?
난 틀리지 않았어. 삼촌 나머지도 찾아줘요. 아니 삼촌. 예쁘게 얘기해. 삼촌 빨리요. 드레스집 드레스지? 문역. 문요? 여기 있다. 드레스지. 여기 하나네. 클릭. 이제 한 마리 남았다. 아빠, 이 삼촌아 이제 마지막이에요. 어디 마지막은 어디에 있을까? 어디에 있을까? 서아가 찾아볼까? 이번에 아빠가 먼저 찾을까? 서아가 찾을까? 서아. 누가 먼저 찾을까? 서아가. 아빠 서아가 먼저. 빨리 찾아. 아빠, 과연 누가 먼저 찾을까? 서아가 찾는다. 어? 응? 어? 왜 아빠? 서아가 했잖아. 아빠, 응. 방금 나 조금 눈 봤어. 어디? 여기 눈이 많아. 그 안에 고양이가 있으려나? 봐봐 여기 바깥에. 이거. 지금 삼촌들도 아무도 못 찾고 있어. 캠 뒤에 있어요. 나? 아유. 아유. 삼촌. 캠. 봐봐. 응. 아니야, 이거 누르면 안 돼. 지금- 그쪽일 것 같아. 아무 삼촌들 어휴, 아무도- 서아가 찾을 수밖에 없다. 찾아줘 서아야. 그쪽에 캠 뒤에는 안 보여? 캠 뒤에 있으려나? 서아가 찾. 마지막에 서아가 찾았. 아유 삼촌, 나 어디 있는지 몰라요. 아빠 이거예요? 그거? 응. 확대해볼까? 여기 있나? 어디 있을까? 그때 여기를 한번 봐볼까? 여기만 있나? 안 보이죠? 이것 봐. 이건 뭐지? 그건 야, 얘가 하나 남았다고. 어디 있을까? 없어. 또 어딘가에서 빼꼼 보고 아빠는 찾았다. 나도 찾았다. 아빠는 찾았지롱. 나도 찾았지. 어디? 아빠도 같이 찾아줘. 아빠도 찾았다고 했잖아. 아빠는 찾았어. 어디 있는데? 거기 근처. 여기? 여기서 조금만 더 내려와봐. 이렇게? 더 내려와. 이렇게? 이 집, 여기 집 안에 있어. 그래? 어디 있을까? 아! 찾았다. 이제 또 할래. 또. 끝났어 이제. 두 판밖에 안 돼? 응. 그럼 우리 또 뭐 하러 갈까? 우리 삼촌들하고 얘기할까? 자, 삼촌들. 삼촌들하고 할래. 그래. 또? 와, 다 찾았다래. 삼촌 드디어 찾은 서아예. 오. 삼촌 칭찬은? 아빠 삼촌들이 칭찬해줬다. 삼촌 고마워. 삼촌도 칭찬. 삼촌도 잘했어. 안녕 서아라. 서도 인사해줘야지. 안녕 누가 인사해줬어? 아빠. 응? 여기 이게 요게 이제 대화를 한 거고 안녕 이분이 대화를 해준 거야. 누구야? 준치는 준치. 맞아. 여기 보고 얘기하면 돼. 안녕하세요. 안녕하세요 아빠. 응.
아빠 이리 아빠 나 쓸래. 일어난다고? 일어나. 일어나면 서 얼굴이 안 보이는데? 어잉? 와, 서 어디가? 삼촌 안녕. 삼촌 안녕. 안녕. 서아 따봉 알아? 어떻게 알았어 이게 따봉인지? 맞아 이게 따봉. 꼬다기 삼촌 따봉. 꼬다기 삼촌 따봉. 여기에 꼬다기 삼촌이 서아는 따봉을 아냐고 물어봤어. 자 여기 뭐라고 써 있어? 위험한 거 이러면 안 되라고. 누가 그랬어? 이거 읽어줘. 몰라요. 영어 읽어봐 이거. F O R F C E Q M Q T V R E. 잘했어. 소 어린이네 선물 받은 거 자랑해줘. 알았어. 잠깐만. 서아 어린이 선물 가지러 갔다 온다. 어린이 선물 아니 서아야. 일로 와. 일로 와. 아니야. 서아 나가려고? 손들하고 안 놀 거지? 어린이날 선물을 자랑해달라 했더니 어린이날 선물을 가지고 놀러 갔어요. 가버렸어. 선물 이야기, 선물 자랑 좀 하라고 했더니만 선물 그냥 가지고 놀러 가버렸네. 어린이날 선물 카메라 받았어요. 하츄핑 카메라. 하츄핑 카메라. 하츄핑 카메라. 애들용 카메라예요. 핑크퐁 말고 티니핑. 그래서 이렇게 진짜 찍을 수 있는 거야. 동영상도 그거 촬영이 되고. 그래서 이렇게 카메라 사진 찍고. 어린이용 카메라야. 그래서 막 어제 이거 가지고 나가서 막 찍고 다녔어. 삼촌 어린이날 선물 받고 싶어요. 이거 내 걸로 쓰고네? 응? 서거랑 똑같은 카메라지. 화질 엄청 나쁘지는 않고 그렇다고 막 진짜 화소가 엄청 좋은 건 아닌데. 아유 안돼. 이거 서거랑 똑같지. 이거 아유 왜요 갈래. 너 삼촌들한테 선물 달라고 안 놓고서 그냥 가는 거야? 아빠 삼촌들 오빠 갈비뼈가 선물 없던데요? 줬잖아. 아빠, 어디 있어요? 아빠 조리품 종이야. 저녁 먹어야지. 아무튼 이거랑 저녁 먹고 할게.
그리고 미나님이 사준 게 저 이름이 뭐지? 미나님이 선물을 보내줬는데 어딨냐? 나 사진 찍어뒀는데 이름이 생각이 안 나네. 아빠 이게 잘한대. 아무튼 꼭 LC판 뭐 그런 것처럼 그래서 뭐 동아랑 동요랑 틀 수 있는 거. 조이토이였나? 우와! 이건 서아가 가져 남편님께 티켓을 아유 받아갈게. 그럼 서아 선물이 아닌 거잖아. 그래도 서아 와서 서아야 감사합니다 하고 인사하러 와. 서아야. 누가 선물 줬나 봐. 뭐냐고 뭔데요? 뭔데요? 사실은 티켓을 받았대. 티켓. 사실은 삼촌 선물을 모자 한 거야. 뭐 티켓 받았대. 삼촌이 삼촌한테 선물한 거야. 서한테 선물했던 게 아니었어. 근데 너한테 선물 없어. 엄마 선물 없어. 캐치티니 핑이다. 응. 나 이거 쓰고 싶어. 삼촌 선물 안 주니까 나 갈래. 오빠 저거 그 동요 나오는 거 박스에 뭐라고 써 있어요? 동요 나오는 거? 네. 키즈 LP 네? 키즈. LP 토토. 서아야. 서아. 그러면은 이게 갈비탕 말고 이게 미나님이 사준 거. 이렇게 막 이런 게 있어서 여기다가 이렇게 올려놓고 이렇게 돌아가거든요. 그러면서 소리가 나요. 꼭 진짜 LP 넣는 것처럼 이렇게 해서. 그래서 종류도 진짜 많아가지고 지금 소리 들려요? 개구리 왕자? 동화도 있고 동요도 있고 뭐 클래식도 있고. 너무 다르게 생겼는데? 그래서 이거 선물해줬는데 이거 수아가 어제 저녁 먹을 때 너무 조용하니까 이거 틀면서 먹자고 해서 이거 틀어놓고 먹었어. 저녁 먹을 때. 그리고 이제 또 친척분이 내가 선물 골라가지고 보내준 게 그 어린이용 뽑기 있거든요. 인형 뽑기. 집에서 할 수 있는 조그만한 거. 요거. 어제 이거 한 시간은 앉아서 이것만 갖고 논 것 같아. 오늘 아침에도 일어나자마자 이거 갖고 놀고. 이렇게. 은근 재밌는데 약간 허술하긴 해요. 이걸로 여기 있어요. 이렇게 뱅글뱅글 돌리고 내리고 올리고 해가지고. 그래서 이런 선물을 받았습니다. 근데 어린이날 비가 와가지고 사 어린이날인데 뭐 하고 싶은 거 없어? 뭐가 있어? 일로 와봐. 연주하고 싶어. 어떤 거 연주하고 싶어? 바이올린.
바이올린을 연주하고 싶어 갑자기? 어. 얼굴이 왜 이렇게 빨개? 사, 빛 가지고 돌아다니다 넘어지면 큰일 나, 위험해. 사, 너무 귀여운데 오늘? 귀여우니까 엉덩이 춤 한번 춰줄래? 우와 우와 오, 오, 오. 너무 빨라서 넘어질 뻔했어, 그치? 응. 너무 빠르게 엉덩이를 흔들다가 미끄러졌어요. 엄청난 속도로 엉덩이를 흔들다가 아빠 나 마트 갔다 올 동안 유튜브 봐도 안 귀여운 날도 있어. 마트 갔다 올 동안만 유튜브 볼래. 배 너무 고프다. 엄마, 어? 아빠가 마트 갔다 올 동안 유튜브 하도 된대. 알겠어. 오잉? 그러면 오빠 여러분 저 이제 밥 먹을 준비해야 돼가지고 인사하고 내일 오겠습니다. 내일 오나? 모르겠습니다. 일단 가겠습니다. 놀아주셔서 감사합니다. 밥 뭐 먹냐고? 응? 저 괄호는 뭐지? 괄호에 뭐가 들어간 건데 안 보이는 건가? 아니면 없는 건가? 그냥 지금 있는 거 밥밖에 없어. 한우 좀 던져보세요. 없어 우리 집에 한우 같은 거. 지금 반찬이 없어서 스팸을 구워준다길래 어린이날인데 뭐 맛있는 거 해줘야 되는 거 아니야? 그냥 먹여 라고 해가지고 지금 방송을 끄고 얘기하기로 했어요. 감사합니다 눈길님. 밥 준비할 동안 고기 해줄 테니까 금방 가자. 네 여러분 즐거운 저녁 식사 되시고요. 푹 쉬세요. 내일은 내일 낮에는 저 없어요. 내일 낮에는 어디 가야 돼서 저녁 방송 아마 안 할 것 같은데 아니면 저녁에 칼바람을 하던가 뭐 그거는 저녁에 생각해 봅시다. 여러분 푹 쉬시고요. 바이바이.